빼기 싸요. 네, 며칠이요? 쟤는 지금 뭐 하는 거야? 미쳤어? 야, 나 지금 영어 공부 중이거든? 방해하지 말고 저리 가. 공부? 야, 블루딩으로 빵 터졌다고 쓰죠? 왜? 난 공부하면 안 되냐? 자식들이 진짜. 아니 뭐 그런 게 아니라 좀 어이가 없었어. 보겠습니다. 너 뭐야 임마. 아니 글쎄 이 자식이 빨래 좀 거들했더니 건조돼 있는 빨래 소매를 다 걷어놨지 뭡니까. 아 진짜 마우스. 야 로봇, 너 이제 그만했으면 통밥으로 알아먹을 때 되지 않았냐? Oh man, come on, listen. Hey, it's not my fault. It's not fair. He told me to fold up all the sleeves of the laundry. It's not my fault. 뭐 이게 지금 욕한 거 같은데 뭐 썰어 뭐 썰어부 뭐? 이거 뭐 썰어부 뭐라 그랬어? 야 나 경철 영어학교 다니겼다. 썰어부 뭐? No, no, sorry, I'm sorry, I'm sorry. 잠깐. 야, 케빈, 너 오늘부터 내 영어 선생님 좀 해라. What? 케빈이 오늘부터 내 영어 선생이니까 모든 작업에서 열애시켜준다. 알겠나? 예? 아니, 최민자님. 그래도 신병인데 그건 좀... 호쭈, 백봉기 많이 컸다. 그럼 내가 케빈 대신 걸레 빨아오고 침상 닦을게. 그러면 됩니까, 배일병님? 예? 아닙니다! 작업 안 시키겠습니다! 오케이. 야, 케빈! 이리 와, 빨리 영어 공부 시작하자. 어? 조심해라, 로봇 딸. 자, 몸부터 할까? 네. 야, 전투화 벗어, 이 새끼야! 아, 신경 쓰지 마, 어? 릴렉스, 어? 릴렉스하고, 자. 어, 그래. 씨, 저 개빈 뜨고 싶었어. 야, 깊게 팍팍팍 하라고. 힘 다 빠졌냐? 예, 알겠습니다! Read. Read? Yeah. 아, 읽으라고? Yes. 시버럴? No, 시버럴, no! Several. Okay. Several? Oh my God! Several, no! Several. Okay. Another one. Read. Principal. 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 No. Principal. God, what's wrong with you? Oh God! 아이씨, 아이 뭐가 이렇게 어려워? 야, 단어 그만해. 딴 거 하자, 딴 거, 어? 오케이, 오케이. 내가 한국말로 얘기하는 거 영어로 써봐. 오케이? 어, 오케이, 오케이. Alright. 나는 한국에 살았다. 한국에 살았다. 나는 한국에 살았다. 아, 그거 쉽지. Easy, easy. Alright. 와우! No, live, no! Live, 현재, 현재, no! 과거, 살았다, 과거, 과거! 아, 과거? Yeah. 아, 자식, 과거라고 말을 해야지. Please, come on, man! 조선? 조선? 그럼 뭐? 고려? Oh my God! God, no! Live, no, L-I-V-E-D, 과거, live! 아, E-D? Do you understand? 아이씨, 뭐가 이렇게 어렵냐, 이거. 야, 야, 좀만 쉬었다 하자. 나 물 좀 뿌리고 올 테니까 너 쉬고 있어, 알았지? Please, go, go, go. 야, 케빈? 야, 덕파라. 아주 그냥 구참들은 뼈 빠지게 삽질하고 있는데 신병 나보레가 스톤 위에 시다운 해가지고 아주 탱자탱자 팔자 늘어졌구만. 어? I'm sorry. 쏘리, 쏘리면 다야 임마? 너 때문에 우리가 얼마나 타열단 줄 알아? I'm sorry, sir. Sorry. 너 최병장님 계단에 두고 보자. 어? 유람생? What? Sorry, sorry. 야, 야, 야!
야, 니들 내가 케빈 건드리지 말라고 했어 안 했어? 죄송합니다. 야 케빈, 얘들이 너 건들면 나한테 바로 말해, 알았지? 가자, 오신. 아씨, 덕팔인 저거. First question. What is your hobby? What is your hobby? My hobby is Dragon Ball. Okay. 이건 쉽네 뭐. Next. What date is today? What date is today? Today. Date? Today? Yeah. 아, 오늘 데이트 있냐고? No, I'm solo. No date. 아, 너 몰랐구나. 나 애인 없어. 형님, 아 그게 아니라 여자랑 데이트하는 건 no. 오늘 며칠이냐고. 어제 같이 배웠잖아요. 아, 진짜. Oh my god. I'm sorry. I'm sorry. 어? 왜 이렇게 헷갈리냐? 일단 책 좀 보고. 어? 얘들아. 저쪽 바닥도 구석구석 닦아야 되지 않겠냐? 맞습니다. 출발. 어, sorry. 아. Sorry. 오케이. Sorry. 미안해요. 야, 캠. 야. 니 뭐 하는 거야, 이들? 케빈, 이리와. 여기, 어? 시다운, 어? 오케이, 아, 좀 저쪽으로 가서 닦고, 임마! 저기, 정말! 얘가 제일 더럽습니다. 괜찮아. 그렇게 말년 최병장의 특별 관리로 케빈은 고참들과 점점 멀어지게 되었다. 아, 그리고 뭐 월급 나는 거 아닙니까? 진짜로? 네. 월급 말입니까? 어. 아, 네가 한번 싸. 네, 알겠습니다. 시작하겠습니다. 디스코버레드? 다시 볼게. 알았지? 아, 시작한다. 하나. 골룸 버스. 정희방님. 욕봤다. 나 슬퍼. 나 슬퍼요. 슬퍼. 신명 니 우나? 와 그러는데. 나 힘들어. Please help me. I'm so stressed out right now. Help me please. I beg you. Please, I just want to get transferred to another unit, please, sir. 아니, 이거 지금 뭐라 카노 이거? 아, 죄송. 대대장님. 이놈아 얘기 좀 들어보십시오. 아, 영어로 뭐라 했었는데 하나도 못 알아듣겠습니다. 내가 영어를 좀 잘하지. Talk with me. Oh, really? Oh, sir, please. I can't stand here, please. I hate this place. Please transfer me another place, another unit. I beg you, I can't stay here longer, please. Help me, sir. I beg you. 그 이 친구 그 특이하게 영어를 사투리로 하는구만. 예. 당근병. 따라 대충해. 많이 힘들답니다. 스트레스를 너무 많이 받아 미칠 것 같답니다. Oh my god. 하루하루가 막 지옥 같답니다. 이거 안 되겠구만.
아무래도 다른 곳으로 보내줘야겠어. Oh, please, please let me go. I miss my parents. I miss my grandmother. David. Okay. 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 그렇게 마이애미에서 온 신병 케빈은 다른 부대로 전출을 가게 되었다. 애를 그렇게 갈구더니 기어이 전출을 보내? 니들이 그러고도 인간이야? 말도 안 통하지. 선인들은 갈구지. 죄송합니다. 됐어 이 자식들아. 니들은 악마야 악마. 알아? So why they transfer you here? Does a senior officer treat you harshly? Oh, come on, not at all. I mean, this is the army. I'm ready for this. They're not the problem. So why'd you transfer here? Well, the reason I came here is because of that Sergeant Choi Jong-hoon, Choi Mal-yeon. Oh my god, he's so stupid. I mean, every time I teach him English, he's just forgetting things. He doesn't understand anything at all. I've never seen a guy that stupid in my whole life. Oh my god, I hate that guy. He's like a stupid devil, you know what I'm saying? I hate that guy. Oh my god. Go to hell, Choi Jong-hoon! Ah! 나 혼자 백날 잘해주면 뭐하냐고. 조국이 그리워서 찾아온 애한테 그러면 안 되는 거야 이 자식들아! 죄송합니다! 용서해 주십시오! 시끄러워! 불쌍한 케빈! 케빈아!